అంటే ఒక కీలకమైనటువంటి అనౌన్స్మెంట్ గా చెప్పుకోవచ్చు. 9th రౌండ్ పూర్తయింది. చండూరు ఎక్కడైతే బీజేపీ పొటెన్షియల్ గా ఉందనుకుందో అక్కడ కూడా టీఆర్ఎస్ తన ఆధిక్యాన్ని కొనసాగిస్తోంది. 3925 4000కు దరిదాపుల్లోకి టీఆర్ఎస్ చేరుకుంది. 9వ రౌండ్లోనూ టీఆర్ఎస్ తన ఆధిక్యాన్ని కొనసాగిస్తోంది. 3925 ఓట్లు మొత్తం 9వ రౌండ్ పూర్తయ్యేటప్పటికి టీఆర్ఎస్కి వచ్చినటువంటి లీడ్. 9వ రౌండ్లో టీఆర్ఎస్కి ఆధిక్యం దక్కింది. బీజేపీ 9వ రౌండ్లో ఎక్కడైతే చండూరు మండలంలో అర్బన్ ఓటర్ ఉన్నారనుకున్నారో ఆ ఓటరు బీజేపీకి కాకుండా టీఆర్ఎస్కే పట్టం కట్టారు. 3925 ఓట్లు ఆధిక్యం టోటల్గా లభించింది టీఆర్ఎస్కి 9th రౌండ్ కంప్లీట్ అయిన తర్వాత. 9th రౌండ్తో ఒక క్లారిటీ వస్తుంది అనుకున్నాం. ప్రస్తుతం మెజారిటీ కొనసాగుతోంది కానీ మెజారిటీ పెరుగుతోంది కానీ తగ్గినటువంటి పరిస్థితి ప్రస్తుతం కనబడడం లేదు. దీంతో దాదాపు ఎడ్జ్ టీఆర్ఎస్ వైపుకు మొగ్గు చూపుతున్నట్లుగా కనపడుతోంది. గెలుపు టీఆర్ఎస్ వైపుకు అడుగులు వేస్తున్నట్టుగా కనపడుతోంది. దాదాపు 4000 రీచ్ అవుతూ ఉంది. 4000కి దరిదాపుల్లో ఉంది లీడ్ టీఆర్ఎస్ది. రాబోయేటటువంటి మండలాలన్నీ కూడా మిగతా రౌండ్లన్నింటిలో కూడా టీఆర్ఎస్కి బాగా పట్టున్నటువంటి మండలాలు కావడంతో రాబోయేటటువంటి రిజల్ట్స్ కూడా లీడ్ టీఆర్ఎస్ఏ కొనసాగే అవకాశం కనపడుతోంది. ప్రస్తుతం 3925 లీడ్ కాస్త మరింత పెరిగే అవకాశం కనపడుతోంది. మరి ఏ మేరకు లీడ్ పెరుగుతుందనేది వేచి చూడాల్సినటువంటి పరిస్థితి. ఆ లీడ్ను బీజేపీ ఏ మేరకు కంట్రోల్ చేయగలుగుతుందనేది కూడా ప్రస్తుతం చూడాల్సినటువంటి పరిస్థితి. చండూరులో బీజేపీకి కొంచెం పట్టుంది. బీజేపీకి ఇక్కడ మెజారిటీ వస్తుంది. చండూరు అలాగే చౌటుప్పల్ అనుకున్నారు కానీ చౌటుప్పల్లో డిసప్పాయింట్ చేశారు. చండూరులో పూర్తిగా డిసప్పాయింట్ చేశారు ఓటర్ బీజేపీకి చెంది. ప్రస్తుతం మనం చూస్తున్న బీజేపీకి ఇక్కడ లీడ్ రాలేదు. బీజేపీకి కాకుండా టీఆర్ఎస్ లీడ్ కంటిన్యూ అవుతుంది. అప్రతిహతంగా 6వ రౌండ్ నుంచి బీజేపీ తన టీఆర్ఎస్ లీడ్ కంటిన్యూ అవుతుంది. 6, 7, 8, 9 9వ రౌండ్లో అయినా చండూరు దాంట్లో బీజేపీ లీడ్ కంటిన్యూ వస్తుంది అనుకున్నప్పటికీ కూడా 9వ రౌండ్లో కీలకమైనటువంటి రౌండ్లో బీజేపీ ముందుకు రాలేకపోయింది. 3925 ఓట్ల ఆధిక్యంలో టీఆర్ఎస్ 9వ రౌండ్ పూర్తయ్యేసరికి ముందంజలో దూసుకువెళ్తూ ఉంది. ఇక 10వ రౌండ్తో చండూరు పూర్తయిపోతుంది. 10వ రౌండ్లో పార్షియల్గా ఉంటుంది. చండూరులో కొన్ని పోలింగ్ కేంద్రాలు మాత్రమే 10వ రౌండ్లో ఉంటాయి. గట్టుప్పలు స్టార్ట్ అవుతుంది 10వ రౌండ్ నుంచి సగం నుంచి. సో మరికొన్ని కేంద్రాలు మాత్రమే చండూరుకి సంబంధించి లెక్కించాల్సి ఉంది 10వ రౌండ్లో. ప్రస్తుతం 9వ రౌండ్ కూడా రూల్డ్ అవుట్ ఇన్ కేస్ ఆఫ్ బీజేపీ విషయానికి వచ్చినట్లయితే 9వ రౌండ్ కూడా ప్రస్తుతం రూల్డ్ అవుట్ అయిపోయింది. మరి 9వ రౌండ్లో టీఆర్ఎస్ ఆధిక్యాన్ని ఏ విధంగా చూడాలి? టీఆర్ఎస్ విజయం దిశగా అడుగులు వేస్తోందా? ఎడ్జ్ టీఆర్ఎస్ వైపు ఉందా? విజయం టీఆర్ఎస్కి దగ్గరలో ఉందా? మెజారిటీ ఏ స్థాయికి వెళ్ళే అవకాశం ఉంది? పూర్తి విశ్లేషణ మా ప్రతినిధి సోమగోపాల్ న్యూస్ రూమ్ నుంచి అందించడానికి లైవ్లో అందుబాటులో ఉన్నారు. సోమగోపాల్, ఏదైతే కీలకం అనుకున్నామో చండూరు సెగ్మెంట్కి సంబంధించి చండూరు మండలానికి చెందినటువంటి 9వ రౌండ్లో కూడా టీఆర్ఎస్ అప్రతిహతంగా 3965 ఓట్ల ఆధిక్యంతో కొనసాగుతూ ఉంది. సో ఐటమైజ్డ్గా చండూరులో కౌంటింగ్ ఏ విధంగా జరిగింది? ఎన్ని ఓట్లు వచ్చాయి? స్టాటిస్టిక్స్ ఏంటి? ఎలా చూడాలి? చండూరు కూడా బీజేపీ చేతిలోంచి జారిపోయింది. టీఆర్ఎస్ లీడ్ కంటిన్యూ అవుతూ ఉంది. ఎట్లా చూడాలి? చక్రి, ఇంకొక రౌండ్ చెండూరుకు మండలానికి సంబంధించిన ఓట్ల కౌంటింగ్ ఉంది. 10th రౌండ్ కూడా చెండూరు మండలానికి సంబంధించిన ఓట్ల కౌంటింగ్ జరగబోతుంది. అయితే 9th రౌండ్లో మాత్రం మనం ఊహించిన దానికి భిన్నంగా, అంటే బీజేపీ వేసిన అంచనాలకు భిన్నంగా 640 ఓట్ల లీడు టీఆర్ఎస్ పార్టీకి వచ్చింది. ఇక్కడ బీజేపీకి ఎక్కువ ఓట్లు వస్తాయని ఆ పార్టీ అంచనా వేసింది. కానీ ఇక్కడ కూడా అంటే 9వ రౌండ్లో కూడా మనం అనుకున్న చెండూరు ఏదైతే మున్సిపాలిటీ ఉందో ఆ మున్సిపాలిటీలో తమకు ఎక్కువగా వస్తాయని బీజేపీ పార్టీ అంచనా వేసినప్పటికీ 640 ఓట్ల తేడాతోటి ఓట్ల లీడు టీఆర్ఎస్ పార్టీకి వచ్చింది. దీంతో మొత్తం టీఆర్ఎస్ పార్టీ మెజారిటీ మొత్తం 9 రౌండ్ల తర్వాత 3925 ఓట్లకు చేరుకుంది. దీంతో ప్రతి రౌండ్లో కూడా టీఆర్ఎస్ పార్టీకి ఓట్ల మెజారిటీ మనకు క్లియర్గా కనిపిస్తుంది. 7వ రౌండ్లో 399 మెజారిటీ వచ్చింది. ఇప్పుడు 8వ రౌండ్లో 536 ఓట్ల మెజారిటీ వచ్చింది. ఇప్పుడు 9వ రౌండ్లో 640 ఓట్ల మెజారిటీ తోటి మొత్తం 3925 ఓట్ల మెజారిటీ తోటి 9 రౌండ్ల తర్వాత టీఆర్ఎస్ పార్టీ లీడ్లో మనకు కనిపిస్తుంది. ఇప్పుడు వరకు దాదాపు 135 ఓట్ల కౌంటింగ్ పూర్తయింది 9 రౌండ్ల తర్వాత. మొత్తం 15 రౌండ్లు ఉన్నాయి. 15 రౌండ్లలో మిగిలిన రౌండ్లకు సంబంధించి మొత్తం మిగిలిన 6 రౌండ్లు ఏ విధంగా ఉండబోతుందన్నది ఉత్కంఠగా మారింది. రెండు పార్టీల మధ్య హోరాహోరీ మనకు కనిపిస్తుంది. చెండూరు మున్సిపాలిటీ అలాగే చెండూరు రూరల్ ఇందులో మొత్తం 31,000
ఓట్లు ఉన్నాయి. ఇందులో ఇంకొక రౌండ్ మాత్రమే మిగిలింది. 10వ రౌండ్కు సంబంధించి గట్టుప్పల్లో కొంత భాగం, అలాగే చెండూరులో కొంత భాగం ఉంది. 10th రౌండ్కి సంబంధించి గట్టుపల్లు నెక్స్ట్ గట్టుపల్ కౌంటింగ్ మొదలు కాబోతుంది. 10వ రౌండ్ అంటే నీకు చెండూరు గట్టుపల్ రెండు కలిపి ఈ రౌండ్లో రాబోతున్నాయి. ఇది చాలా చిన్న మండలం. నెక్స్ట్ కౌంటింగ్ మొదలవుతున్న గట్టుపల్ మండల్ చాలా చిన్న మండలం. అది 2 రౌండ్లోనే పూర్తవుతుంది. అక్కడ కేవలం 13,000 ఓట్లు మాత్రమే ఉన్నాయి. అక్కడ కూడా 92% ఓట్లు పోలయ్యాయి. దీని తర్వాత మరిగూడలోకి వెళ్ళున్నారు. ఇప్పటి వరకు మనం మొత్తం చూస్తే మెజారిటీ పెద్దగా రాకపోయినప్పటికీ ప్రతి రౌండ్లో మాత్రం కేవలం 2-3 రౌండ్లో బీజేపీ లీడ్ వచ్చింది. కానీ ఆ తర్వాత వచ్చిన ప్రతి రౌండ్లో కూడా టీఆర్ఎస్ పార్టీకి ఆధిక్యత కనిపిస్తూ ఉంది. అయితే తక్కువ ఆధిక్యాన్ని మాత్రం ప్రదర్శిస్తూ టీఆర్ఎస్ పార్టీ ముందుకెళ్తుంది. మిగిలిన మండలాలు చెండూరు తర్వాత గట్టుప్పలు, మర్రిగూడ, నాంపల్లి ఈ 3 మండలాలు ఇంకా మిగిలి ఉన్నాయి. ఇవి కూడా దాదాపు గట్టుప్పల్లో 13,000 ఓట్లు ఉన్నాయి, మర్రిగూడలో 25,000 ఓట్లు ఉన్నాయి, నాంపల్లిలో 31,000 ఓట్లు మనకు ఉన్నాయి. మిగిలిన మండలంతో పోలిస్తే పెద్ద మండలాలు ఏం కాదు ఈ 3 కూడా. ఈ 3 మండలాలు ముఖ్యంగా నాంపల్లికి సంబంధించి బీజేపీకి తమకు ఓట్లు కొంత భాగం బాగా పడతాయని ఆ పార్టీ పోలింగ్ తర్వాత అంచనాలు వేసుకుంటుంది. నాంపల్లిలో ఏ విధంగా ఉంటుందన్నది ఇప్పుడు మనకు ఉత్కంఠగా కనిపిస్తుంది. చక్రి, సో తర్వాత వచ్చే వాటిలో ఓట్లు చాలా తక్కువగా ఉన్నాయి కాబట్టి గట్టుపల్లి కానీ మరి కూడా నాంపల్లి ఇంకో గంటన్నరలో పూర్తి అయిపోయే అవకాశం కనపడుతుంది. చాలా వేగంగా అయిపోతుంది. 9వ రౌండ్ ఒకటి పూర్తి అయిపోయింది కాబట్టి 10వ రౌండ్ కూడా పూర్తి అయిపోతే ఈ మిగతా వచ్చే మండలాలు చాలా చిన్నవి, తక్కువ నెంబర్ ఆఫ్ ఓట్స్ ఉన్నాయి కాబట్టి చాలా త్వరగా పూర్తి అయ్యే గంటన్నరలో క్లారిటీ పూర్తిగా కౌంటింగ్ అయిపోయే అవకాశం అయితే ఉంది. రైట్, అదే ప్రతి రౌండ్కు కూడా కనీసం 20 నిమిషాల సమయం తీసుకుంటున్నారు. కొంత ఉదయం కొంత ఆలస్యం అయినప్పటికీ రాజకీయ పార్టీల ఫిర్యాదులతోటి వాళ్ళు కొంత ఎక్సర్సైజు చేసి వీలైనంత వరకు త్వరగా ప్రకటించేందుకు వాళ్ళు ప్రయత్నం చేస్తున్నారు. అలాగే వాళ్ళ వెబ్సైట్లో, ఎలక్షన్ కమిషన్ వెబ్సైట్లో కూడా ఈ రిజల్ట్ని ఎప్పటికప్పుడు పెట్టేందుకు ప్రయత్నం చేస్తున్నారు. ఇప్పుడు దాదాపు 8 రౌండ్లకు సంబంధించి అధికారికంగా వాళ్ళ వెబ్సైట్లో కూడా పెట్టారు. ఇది అధికారికంగా వచ్చిన లెక్కనే 3,925 ఓట్లు టీఆర్ఎస్ పార్టీ లీడ్లో ఉంది. నెక్స్ట్ ఇప్పుడు మనకు చెండూరు తర్వాత గట్టుప్పల్ మండల్ కౌంటింగ్ మొదలవుతుంది. గట్టుప్పల్ మండల్కి సంబంధించి ఓట్లు ఎటువైపు పడ్డాయన్నది కూడా చాలా ఇంట్రెస్టింగ్. ఎందుకంటే గట్టుప్పల్ మండల్ను ఎలక్షన్కి కొన్ని రోజుల ముందే త్వరలోనే షెడ్యూల్ వస్తుందన్న సందర్భంలోనే గట్టుప్పల్ మండలాన్ని ఏర్పాటు చేశారు. గట్టుప్పల్ మండల్ చాలా రోజుల నుంచి అక్కడ కొత్తగా ఈ మండలాన్ని ఏర్పాటు చేయాలన్న డిమాండ్ ఉంది. ఆ డిమాండ్ను ఎలక్షన్ ముందు రాజగోపాల్ రెడ్డి అది కూడా ఒక కారణంగా చూపించారు. నేను ప్రభుత్వానికి ఎన్నిసార్లు చెప్పినా ఈ గట్టుప్పల్ మండలాన్ని ఏర్పాటు చేయలేదు, ఇది ప్రజల డిమాండ్ అని అక్కడ ధర్నాలు కూడా చేశారు, ఆందోళన కార్యక్రమాలు చేశారు. దానికి ఆయన మద్దతు ఇచ్చారు. అయితే ఊహించని విధంగా ఎలక్షన్ రాబోతున్న సందర్భం, ఆయన రాజీనామా చేస్తున్న సందర్భంలోనే రాష్ట్ర ప్రభుత్వం గట్టుప్పల్ని ఒక మండలంగా ఏర్పాటు చేసింది. ఇప్పుడు మొత్తం ఉన్నటువంటి 7 మండలాల్లో చౌటుప్పలు, సంస్థాన్ నారాయణపూరు, అలాగే మునుగోడు, చెండూరు, గట్టుప్పలు, మర్రిగూడ, నాంపల్లి ఈ 7 మండలాల్లో అతి చిన్న మండలం గట్టుప్పలు. ఇక్కడ కేవలం 2 రౌండ్లోనే పూర్తవుతున్నాయి. ఓట్లు కూడా 13,452 ఓట్లు మాత్రమే ఈ మండలంలో ఉన్నాయి. ఇక పైన చూసిన ఏ మండలంలో కూడా ఇంత తక్కువ ఓట్లు, కనీసం 25,000 పై చిలుకే ఈ మిగతా మండలాల్లో ఓట్లుండగా ఇక్కడ మాత్రం గట్టుప్పలో మాత్రం కేవలం 13,000 ఓట్లే ఉన్నాయి. ఈ మండలం ఎటువైపు నిలబడ్డది? రాష్ట్ర ప్రభుత్వం మండలం ఏర్పాటు చేసినందుకు అధికార టీఆర్ఎస్ పార్టీ వైపు ఉన్నారా, లేకపోతే ఆ డిమాండ్ను ముందుకు తీసుకొచ్చిన విపక్షాల వైపు వీళ్ళు నిలబడ్డారా అన్నది మనము చూడాల్సి ఉంది. ఇక్కడ ఇంట్రెస్టింగ్ మనకు క్లియర్గా ఈ 2 పార్టీల మధ్య హోరాహోరీ ఒకవైపు జరుగుతుండగా కాంగ్రెస్ పార్టీకి వస్తున్నటువంటి ఓట్లు ఈ 2 పార్టీల భవిష్యత్తును మారుస్తున్నాయని మనం క్లియర్గా చెప్పొచ్చు. ఎందుకంటే కాంగ్రెస్ పార్టీ ఎన్ని ఓట్లు చీలుస్తుంది అన్నదాన్ని బట్టి వీళ్ళ విజయం ఆధారపడి ఉంటుంది. టీఆర్ఎస్ గెలుస్తుందా, బీజేపీ గెలుస్తుందా అన్న దానికి సంబంధించి క్లారిటీ వస్తుంది. ఎందుకంటే మనం హుజూరాబాద్ ఎలక్షన్ చూసాం. అక్కడ కాంగ్రెస్ పార్టీ 2,000-3,000 ఓట్లు కూడా తెచ్చుకోలేని పరిస్థితికి వచ్చింది అక్కడ పార్టీ. దాంతో విజయం ఒకవైపు వెళ్ళిపోయిన పరిస్థితి. ఇప్పుడు
ఇక్కడ పాల్వాయి గోవర్ధన్ రెడ్డి లెగసీ కావచ్చు, పాల్వాయి శ్రవంతి గతంలో పోటీ చేసి ఓడిపోయిన సానుభూతి కావచ్చు, ఆమె పార్టీ టికెట్ ఇవ్వకపోతే ఇండిపెండెంట్గా పోటీ చేసి ఓడిపోయిన పరిస్థితి ఉంది. ఇప్పుడు ఆమె అధికారికంగా రాజగోపాల్ రెడ్డి కాంగ్రెస్ నుండి బీజేపీకి వెళ్తే ఆమె కాంగ్రెస్ పార్టీ అభ్యర్థి అయ్యారు. 5-6 అభ్యర్థులు పోటీ పడ్డప్పటికీ చివరికి అధిష్టానం పాల్వాయి శ్రవంతిని క్యాండిడేట్గా చేశారు. ఆమె మహిళల ఓట్లు బాగా తెచ్చుకుంటారు అనే ఆశతోటి ఆ పార్టీ ఇచ్చింది. అయితే ఆ రెండు పార్టీల మధ్యలో స్రవంతి కాంగ్రెస్ పార్టీ నుంచి పెద్దగా పోటీ ఇవ్వలేకపోయారు. మనం ఫస్ట్ రౌండ్ నుంచి కాంగ్రెస్ పార్టీకి వచ్చిన ఓట్లు మనం ఒకసారి చూస్తే ఫస్ట్ రౌండ్లో 2100 ఓట్లు కాంగ్రెస్ పార్టీకి వచ్చాయి. అలాగే రెండో రౌండ్లో 1537 ఓట్లు వచ్చాయి. మూడో రౌండ్లో 1926 ఓట్లు వచ్చినాయి. నాలుగో రౌండ్లో 1817 ఓట్లు వచ్చినాయి. ఐదో రౌండ్లో 2683 ఓట్లు వచ్చాయి. ఆరో రౌండ్లో 1962 ఓట్లు వచ్చాయి. అలాగే 7, 8, 9 రౌండ్లో కూడా దాదాపు 2000కు అటు ఇటు ఓట్లు వస్తున్నది మనకు క్లియర్గా కనిపిస్తుంది. సేమ్ టైం టీఆర్ఎస్ పార్టీకి వరుసగా చూస్తే 6000, 7000, 7000, 4000, 6000, 6000, 7000, 6000 అంటే 6-7 మధ్యలో టీఆర్ఎస్ పార్టీకి ఓట్లు వస్తున్నాయి. అదే సేమ్ బీజేపీ మనం చూసినప్పుడు 5000, 8000, 7000 ఇట్లా వస్తున్నాయి. అంటే 5000, 6000 మధ్యలో బీజేపీకి ప్రతి రౌండ్లో ఓట్లు వస్తున్నాయి. కాంగ్రెస్ పార్టీకి 2000 మధ్యలో 2000, 2500 మధ్యలో కాంగ్రెస్ పార్టీకి ఓట్లు వస్తున్నాయి. అంటే ఒక రకంగా ఎవరు గెలవాలన్నది ఇక్కడ కాంగ్రెస్ పార్టీ డిసైడ్ చేసే పరిస్థితి మనకు క్లియర్గా కనిపిస్తుంది. కాంగ్రెస్ పార్టీ ఎన్ని ఓట్లు తెచ్చుకుంటుందన్న దాన్ని బట్టి ఎవరి విజయం ఉంటుందని. ముఖ్యంగా కాంగ్రెస్ పార్టీకి వెళ్ళే ఓట్లు ప్రభుత్వ వ్యతిరేక ఓట్లు కాబట్టి అది టీఆర్ఎస్కి మేలు చేస్తుందన్న అభిప్రాయం ఉంది. కాబట్టి కాంగ్రెస్ ఎన్ని ఓట్లు తెచ్చుకుంటుంది, కనీసం డిపాజిట్ వరకు వస్తుందా ఏంటన్నది మనం చూడాలి. అంటే మరో ఏడాదిలోనే సాధారణ ఎన్నికలు జరుగుతున్న సందర్భంలో ఈ మూడు పార్టీలకు కూడా ఈ ఎలక్షన్ చాలా ప్రతిష్టగా మారిపోయినాయి. మరో ఏడాది అంటే ఎవరు సెకండ్ ప్లేస్ వస్తారు, ఎవరు థర్డ్ ప్లేస్ వస్తారని కూడా ప్రజలు గమనిస్తున్నారు. రాబోయే ఎన్నికల్లో అధికార పార్టీతో పోటీ పడేది ఎవరు అన్నదాని మీద చాలా ఉత్కంఠ ఉంది. అంటే కాంగ్రెస్ పార్టీకి అన్ని కాన్స్టిట్యూన్సీలో కూడా క్యాడర్ ఉంది, అలాగే లీడర్లు ఉన్నారు. బీజేపీ పార్టీ ఇప్పుడు ఎమర్జ్ అవుతున్న పరిస్థితి మనకు కనిపిస్తుంది. అంటే ప్రతి కాన్స్టిట్యూన్సీలో కూడా పట్టు సాధించేందుకు ప్రయత్నం చేస్తున్నారు. కొత్త నాయకుల్ని పార్టీలో చేర్చుకుంటున్న పరిస్థితుల్లో ఈ ఎన్నిక మునుగోడు ఎన్నిక ఫలితం ఖచ్చితంగా రాబోయే ఎన్నికల ఫలితాల మీద ఆ పార్టీలు ఏ విధంగా స్ట్రెంథన్ అవుతాయో దాని మీద డెఫినెట్గా ప్రభావం చూపే అవకాశం మనకు కనిపిస్తుంది. చక్రి రైట్, థ్యాంక్స్ ఫర్ ద అప్డేట్ సోమగోపాల్. మొత్తంగా 9వ రౌండ్ పూర్తయిపోయింది. 9వ రౌండ్ తర్వాత కూడా టీఆర్ఎస్ ఆధిక్యంలోనే కనబడుతోంది. 10వ రౌండ్ కౌంటింగ్ జరుగుతోంది. 10వ రౌండ్లో ప్రస్తుతం చండూరు, గట్టుప్పల్ మిక్స్డ్గా ఉంటుంది. ఇక్కడ రెండు మండలాలకు చెందినటువంటి పోలింగ్ కేంద్రాల ఓట్లను లెక్కిస్తూ ఉన్నారు. ప్రస్తుతం మరో 2 రౌండ్లు పూర్తయితే అంటే 10వ రౌండ్ పూర్తయిపోయిందంటే బీజేపీకి ఎక్కడైతే హోప్ ఉందో చండూరు అది పూర్తయిపోతుంది. 10వ రౌండ్ పూర్తయిన తర్వాత ఇక తర్వాత టీఆర్ఎస్కి పట్టున్నటువంటి ప్రాంతాల్లో లీడ్ కొనసాగి